가마장작 더치커피 주문한 게 도착되었습니다. 코코넛 오일이 들어있는 더치커피입니다. 제가 커피 좋아하는데 저번에 그냥 더치커피 구매해서 잘 먹었고요. 이번엔 코코넛 오일이 들어간 게 궁금해서 구매해 봅니다. 사장님 저렴히 주셔가지고 되게 이거 쏙 들고 다니면서 먹기 좋은 것 같아요. 저는 직장에서 일하면서 이렇게 책상 위에 커피 잔 올려놓고 이렇게 일할 때 이렇게 한 모금씩 하는데 커피 없으면 왠지 집중도 잘 안 되는 것 같고, 여기 안에 지금 코코넛 오일이 떠다니는 것 같습니다. 여기 아마 지금 원고된 건데 살짝 입안에 녹여보아도 좋을 것 같습니다. 사장님 이렇게 잘 도착되었습니다. 감사합니다. 안녕하세요. 존슨 가마 장작 더치커피 주문했습니다. 커피가 생각보다 너무 앙증맞네요. 10개 주문했는데요. 사이즈가 많이 귀엽고 작습니다. 들고 다니면서 먹기는 편할 것 같고요. 이렇게 10병이 왔고요. 요즘 날씨가 더워서 아이스로 마시면 시원할 것 같은데요. 저희 딸이 또 아이스 커피를 좋아하기 때문에 이렇게 놔두면 알아서 잘 타서 마시더라고요. 저는 아직까지 따뜻한 커피를 좋아해서 따뜻하게 마시겠지만 식구들은 또 시원하게 마실 거라 생각하고요. 앙증맞은 커피 10병 잘 받았습니다. 맛있게 먹겠습니다.